먹고 마시다 보면 어느새 지워진 입술 때문에 스트레스 받는 사람? 혹시 묻을까봐 목도리도 제대로 못 두르는 사람? 유지력 좋고 묻어남 없는 립 타투 써보세요. 립 라인부터 따고 속을 채운 다음 10분 정도 기다렸다 립 타투가 마르면 해서 떼내세요. 수채화 물들인 듯 정말 은은해서 자연스러운 오버립 하기도 완전 딱이에요. 여기에 촉촉한 립오일 얹어주면 끝! 한번 하고 나면 입술 계속 바를 필요도 없고 목도리도 마구 두를 수 있어요. 메이크업 지우기 전까지 유지되는 립 타투 두 컬러 모두 와디즈에서 데려가세요.